여러분, 코로나 때에 문재인 정부의 방역 지침을 통해서 5명 들어가라, 10명 들어가라, 50명 들어가라 이렇게 해서 한국교회는 어마어마하게 피해를 입었습니다. 그런데 코로나가 끝나고 난 다음에 보니까 6만 개의 교회 중에서 1만 2천 개의 교회가 사라졌습니다. 우리가 이런 악법을 막지 못하면 교회 터전을 잃게 되고, 누군가가 교회를 해하려고 하면 얼마든지 이런 악법들을 통해서 교회를 근본적으로 멸살시킬 수도 있습니다. 악법을 막아서 자유대한민국을 지켜내고 교회를 지켜내야 되겠습니다. 자유대한민국 파이팅! 한국교회 파이팅!